細，粉粉个鼻，這有啊，阿姨，係你。 哎喲！這係無錢收就好。中濟刀，手寫面，大手細手手面面，雪一粒，大一細，食了寫面好過年。淑珍啊，係跈𠊎去市場角仔，𢯭兩滾糯米轉來。 啊，阿姨和阿牯，幾人出去啊？去新竹阿姨个屋下，阿姨个寫面煮好啊，𫣆人先食啊。 煮好哦，香哦，真香哦。係嘛想討食寫面哦。哎喲，無重要啦，驚無工作哦。 哦，貓頭家起心定啊。 𠊎記得吼，上過食个寫面，毋係這款个氣味啊。 呵呵，𠊎介意食甜个。啊？ 啊哦 ！𠊎去䀴一下。哦，貓頭家，你共屋个米圈打倒啊啦！欸？哦，這个人哪像在這位䀴過呢？欸？啊？係你儕？係你儕，得無啊？啊？欸，細人子 ！𠊎無仰子啦，頭下在𠊎屋下嘛一睏。 啊，阿叔，阿叔做麼个嘛 ？𠊎共𠊎屋下講，𠊎就想食寫面，𠊎就想𠊎阿姨。𠊎阿嗚啊，盡瞞𠊎講，你嘛喊阿姨攏無睬啊啦！過說，過說麼个赦免！ 欸，山餼仔啊，你有電池無啊？ 哦，哎喲，係仰子毋行啦？ 係仰結个啦？ 阿叔總該為著赦免起身體啊？ 討食赦免真簡單啊，饒舌糖，冬節赦免大放送。係赦免兌換券，就會用食毋使錢个哦。 食毋使錢。 想著進前冬節，你摎𠊎阿姨做伙掃赦免，𠊎實在就想過食一擺𠊎阿姨做个赦免哦。 這真簡單啊！哎喲，若係有去食个雞丁吼，就有可能過䀴著你阿姨啊！ 著著著，著吼！ 去食个雞丁。 等一下。 正好摎大伙來鬥相共啊！有幾擺吼，𠊎和山餼仔想著去尋去食个雞丁，一直尋，一直尋，也係尋無路，實在真打爽。尾後啊，摎大伙摎𠊎人講，因為𠊎人和阿姨會用相人个物件擔肩去啊，正會無法度過見面。所以𠊎人尋無著回去个路。 𠊎阿姨在過身个時務，留等𠊎个收尾錢，𠊎一直紮在肚心。阿嗚啊摎𠊎講，愛收好哦，恁𠊎阿姨就會保護𠊎一世人。 有你阿姨个收尾錢，正過尋著去食个雞丁，討過和你阿姨見面，就無困難啊！ 哦。緊啊緊啊，若像係在這位呢！ 啊，真怪奇个所在哦！暗暝暝呢，有一兜驚人哦！ 欸，來啦，來，跈下恁仔兜。 啊，就暗个，頭目連半拍路燈攏無。 哎喲，毋使驚，毋使驚，跈著摎大伙行就著啦。 哎喲！大伙仔，係這無毋著吼？細人仔，係你物件咧？欸，細人仔係仰？ 啊，係𠊎阿姨个收尾錢，共講聲過來。 哇，真神奇哦！𠊎無䀴過這款錢呢。欸，會用得𠊎䀴一下無？ 好啊，愛跈好哦。 收尾錢。哎喲，係仰，會停動呢！ 講等，圍起來啊！ 欸，放𠊎，放𠊎啦！ 欸，細義啊！ 哎喲，錢啊！ 細義哦！ 細義！ 細人仔！細蓮子啊！細蓮子！細蓮子！細蓮子！ 阿武啊！ 細蓮子啊，你爽到毋知天暗啊係無？ 啊，阿武啊，𠊎無細義，共阿姨个繡眉錢擔毋見去啊！ 哦，係哦，先你擔毋顧，走出來了，實在真無款，爽到天暗啊也毋知好整，害𠊎嘛來為去尋你，尋來尋去攏尋無你，𠊎个心肝硬到把心死，你敢知？ 貓仔大福，這包係山後菇。